마스카라를 사용해볼건데요 오늘은 두가지 컬러로 위아래의 속눈썹 색깔을 좀 다르게 연출을 해서 오묘한 느낌을 살려볼거에요 위쪽에 바를 컬러는 025 로지 브라운 컬러 아래쪽에 사용할 컬러는 035 진저 브라운 이 컬러가 025 로지 브라운이고 이쪽이 진저 브라운이에요 그리고 그 브라운 마스카라 특유의 흐릿해보이는 눈매를 잡아줄 수 있는 선이지만 또 브라운만의 부드러운 느낌을 놓치지 않는 그 중간선을 되게 잘 잡아서 컬러가 나왔거든요 조금 더 선명한 컬러인 로지 브라운 컬러를 위쪽에 발라줄게요 입술 컬러도 MLBB 컬러가 My Lips But Better라는 뜻이잖아요 근데 속눈썹도 원래 내 속눈썹인 것처럼 My Lashes But Better라는 뜻으로 MLBB 속눈썹이라고 불린대요 브라운 컬러가 워낙 좀 바르면 자연스러워 보이니까 그런 별명으로 만든 것 같아요 이거는 속눈썹 얇은 사람들이 쓰면 더 좋을 것 같아요 밑에 속눈썹에는 진저 브라운 컬러를 발라볼게요 시원하시죠? 제가 속눈썹으로 바람 만들어서 말도 안 되는 게 그죠? 여기 속눈썹이 분리되어 보이는 부분을 꽂혀주기 위해서 바이러쉬 컬러로 다시 한번 쿨링해줄게요 다시 한번 쿨링해줄게요